চোর। এটাও নাই। প্রিয় ভিউয়ার্স, আমরা আছি আখেরি বাজারো, মানে শেষ বাজার, ফাইনাল খেলা আজকে অইবো হাজির বাজার। আপনারা জানেন, আইজ অইলো আগামী কাইল ঈদ, এর লাগি সবরে ঈদ মুবারক জানাইয়া আজকে হাজির বাজারর ফাইনাল খেলা দেখাইরাম। আপনারা লগে থাকউক্কা। ক্রেতা এবং বিক্রেতার মাঝে ফাইনাল খেলা শুরু অইছে। আপনার তো বাসা হয়ে গেছে। বিক্রেতার নি? হ্যাঁ। যাই হোক, বিক্রেতা অকলর বুলে বাস হামাই গেছে। তা বুঝিয়ার না আসলে কার বাস হামাইছে, এখনো দেখি কিতা অবস্থা। হামাই গেছে, দেখিয়া কিতা করতা। দাম মনে হয় গরুর কিছু কমি গেছে। কত বড় বড় গরু আটকি গেছে, ও দেখো। তাহলে কিতা? দেখো গা, আমরা দেখাই। ভালা আছইন? ও, আমরা দেখাইবা নি টিভির মাঝে? হয়, হয়, গরু কিনছইন নি আপনারা? গরু কিনছইন নি? না, দেখাত আইছইন? দেখাত আইছইন নি? কত রঙর গরু দেখছইন কইতা পারবা নি? বিভিন্ন রঙর। দেখাত আওয়াটাও একটা আনন্দ অইতো লাগে। আচ্ছা। ভালা আছইন তো কিতা বা? গরু দেখছো নি? ভালা লাগছে নি? তোমার কিলা লাগছে? ও নি, হ্যাঁ। কিতা কও, ভালা আছো? আচ্ছা, ঠিক আছে। যাও, দেখো বলে। হ্যালো। ভিউয়ার্স সকল, দেখো, আপনারা অনেক সময় থাকি অপেক্ষা কররা। কালী বাজার দেখতাম আমরা আইছি। বাচ্চা দেখি ভাই, বিশাল অইবো কিনা? অনেক বড় বড় গরু রয়ে গেছে। দাম মনে হয় কমে গেছে গরু। কিতা বা? দাম দর নি? কিতা অবস্থা? বাজারর অবস্থা কিতা? উপরে না তলে? মোটামুটি। ক্রেতা অকল আছইন নি? জি? চাচা, ক্রেতা অকল আছইন নি? ক্রেতা অকল আছইন বা। ক্রেতা অকলে চাইরা কি তারা আরো মানে ফালাই যাচ্ছে মরে দিলা? মরে দিলা। ফালাইবার তো সুযোগ নাই। না, সুযোগ নাই। আর তাইলে তো কুরবানি বন্ধ করতা পারতা নায়, না পারবা? পারতা না, না, পারতা নায়। তাইলে তো বইতা হোক, দেখি কিতা হয়। ও, আছি আল্লাহ। আজকে ফাইনাল খেলা শুরু হইছে। ও, আছি মোল্লার করে করে না, কিতা? বেচছইন নি? কটা বেচছইন? যে বেচছি পাঁচ ছয়টা। ইটা কিলাতে মোটামুটি হইছে নি? এটা মোটামুটি 2000, 3000। মোটামুটি। ও, আচ্ছা, আচ্ছা, যাই হোক। এখন আর দাম দর নি না কিতা? দাম দর, দাম দর। কাস্টমার কিতা বুঝইন না, ওরা অন্যান্য বছরর চাইতে আছইন নি না? না, কম লাগে। কম লাগে না নি? গেলা কই এরা? এরা তো আগেও কিনলা না। ঘুরাঘুরি কররা, ও বিভিন্ন জায়গাত তো হাট আছে। ও, তা ভাই। আগে তো কাজির বাজার একটা আছিল। এখন চাইরো ভাই হাটও আছে, ঠিক আছে। আগে ও হাটও যাইরা, একবার ও হাটও যাইরা, ভাই, ঘুররা আর কি। লাস্টে অনো আইবা মনে হয়। ঘুরি আইতে হইব। বালা গরু কিনতে হইলে আইতে হইব কাজির বাজার। যাই হোক, দর্শক, দেখা আমরা আসলে মাতরাম, তারা গরু যারা বেচরা, আর তারা কোন অবস্থার মাঝে আছইন, অবস্থা তো শুনলা। জি, জি, জি। সুখ আর দুঃখ। কত হইছে বা, কত হইছে? 1 লাখ টাকা নি? 1 লাখ টাকা হইলে তো। ও চাচা, কত বেচছো? 65। বিশাল কত হইছে? আগে করে বিশাল নি? বিশাল নি ওটা? আছে রে বাবা, এটা। চ্যানেল, ইউটিউব। আমার সিলেটের ম্যাগাজিন টিভি। ওকে, ওকে, ও ভাই। ম্যাগাজিন টিভি নি? হয়, হয়। আপনারা কিতা গরু কিনছইন নি? না, আমি গরু এটা বেচছি আর। কত বেচছইন? বেচছি 57,500। লস হইছে না লাভ হইছে? পরের গরু তো আর লাভ। এখন বাজারর অবস্থা কিতা কইন চাই একটু বুঝি আমরা। বাজারর অবস্থা কেউ অত কমে বেচের না। কমে বেচের না? মোটামুটি আছে? মোটামুটি ভালো আছে। আচ্ছা, ঠিক আছে। তো বাজার দেখলা আপনারা, আছে মোটামুটি, দাম বেশিও নাই, কমও নাই। সিলেট ম্যাগাজিন টিভি নাই? হয়, ইউটিউবে। চাচা, কিতা অবস্থা? বেচছইন নি গরু? কয়টা বেচছইন? এখন দামর অবস্থা কিতা এখন বর্তমানে? ভালা আছে, বেশি ভালাও না, বেশি বাদও নাই। ইয়াতরা বিকছইন নি, মানে, আধা ঘন্টার ভিতরে বেচছইন নি? কয়টা বেচছইন? তিনটা। তিনটা। ইটা কত টেকা দাম ওর? 70, 75। 70, 75। আচ্ছা, ঠিক আছে, ঠিক আছে। মোটামুটি গরুও বিকের কম বেশি। তাসিফ আহমেদ, গরু দাম নি? গরু দাম নাই, মোটামুটি বেশিও নাই, কমও নাই, ওলা চলের একবারে, মানে যে যেলা বুঝাই পাররা ওলা নিরা আর কি, আর যে যেলা বুঝাই পাররা লইরা। ফাইনাল খেলা তো শুরু অই গেছে, না কিতা? ইটা দেখি গাই খুব বিশাল তোমরা। ফাইনাল খেলা শুরু অই গেছে নি? কিতা বা, ভালা আছো? এখন কিতা বাজারর অবস্থা কিতা কও? হ্যাঁ? বাজারর অবস্থা ঠিক আছে। কিলা ঠিক আছে, ভালা না বাদ? ভালা। মানে গরু বিকিছি নি খুব কম, আর ও খুব ভালা লাগে। ও ভালা লাগে। কাস্টমার কম না কিতা? কাস্টমার আছইন, মানে আইতে আলি পাও বেদনা তুলাইরা, আর চিন্তা না। এরা কুরবানি তারাই নি? দিবা কাইল সকালে লইয়া। ও, তো রাইত আটবা, কাইল সকালে লইয়া দিবা। বেচিছইন কয়টা? আমরা বেচিছি পাঁচ ছয়টা। আর কিতা করতা বেশি? আবার ছয়টা। লইয়া কই দিতাম আমরা? তুমি বাড়িত রাখি দিবায়? বাড়িত নিয়া গিন বাদে কে খাবাইবো? ও ডাকরা, ও যাও। খানাখানি অইতো নি? হয়, হয়। তে তো ঠিক আছে, তে। ভাই, ভিডিও কইরো না, ভাই, ভিডিও কইরো না। ও, আমার মামু উইকেট পড়ি গেছে নি, একবার তা যাও। ভাই, মামু কিতা অইছে? মানে, মাথাত পানি দেওয়া লাগে। না, গরম বেশি, গরম বেশি। গরম নাই। কে? তাইনর যে গরুর যে পজিশন, পজিশনে তাইনর স্টক দামর পজিশনে? হয়, দামর পজিশনে। মানে, কিনা থাকি দাম লামি গেছে? হয়, খুব লামাইল। ও, তাইনর স্টক করার পার্ট আছে, মাথাত পানি দিরা। কিতা খবর ভাই, ভালা আছইন নি আপনি? হয়, হয়। কিতা সমস্যা নি? দাম কমায় একটু কষ্ট লাগে না কিতা? ইটা স্বাভাবিক। কটা গরু? ইয়া আল্লাহ, 5000 করি গেলে তো বাক্কা যাইবো কি? দিব না? বেচিও না, বেচিও না, খাওয়াইয়া ফালবায়। ঠিক আছে? একটু সেজে মেজে রওয়া ভাই। সারা দিন তো ব্যবসা করলায়। ইলা, ইলা মাত্র। ব্যবসা ভালা নাই তো। আরে ভাই, ব্যবসা ভালা নাই তো বুঝি, ইলা মাত্র তো। আমি যাই মুখে ভাই, ভিড় জমাইতে পার না। আচ্ছা, ভাই। আরে, ওই বেলা আইছি নাকি তাহলে? তোমার ব্যবসা কিতা আমি আটকে রাখিলাম না? মাত কথা সুন্দর করি মাতিও। সুন্দর করি কইলে তো হয়। মাতর স্টাইল দেখছো না, গরু বেচিল ভাই কিলা তুমি। কই থাকি গরু লইয়া আইছো? হ্যাঁ? না, মান্দা অইলে তো আমি তো আর ঘুরাই দিতে পারতাম না মান্দা। মান্দা তো ঘুরাই দিতে পারতাম না, কেউ ঘুরাই এখন তো এখন হাজার হাজার মানুষ এখানে মাঝে। হাজার হাজার। আমরা প্রচার করলাম দুনিয়ায়, যা দুনিয়ার মাঝে দেখরা। হয়। তাই না, মান্দা অইলে উপরে আইলেই তো পারবো নি। কিচ্ছু করার তো নাই। তাইলে ব্যবহার তো মানুষের ঠিক করতে হবে। না, না, ঠিক আছে। ব্যবহার তো করতে হবে। হ্যাঁ। এখন কিতা করবা, কিছু তো করার নাই। ব্যবসা করলে যে মাথা নষ্ট অইবো, তো কিচ্ছু নাই। আবার লাভ অইলে খুশি। ভাই, বড় দাম কোনটা? কোনটা? 80,000 টাকা দাম হয়। দাম তো গরু তো বিকের দেখি, ওই বাক্কা বালা দামও তো বিকলো। বহুত গরু আপনারা দেখউক্কা। ব্যবসায়ী অকলর বুলে মাথা নষ্ট অই গেছে, বুঝছেন না? আমার ভাইয়ে কইরা ব্যবসায়ী অকলর মাথা নষ্ট অই গেছে, আল্লাহ ইসলাম দিল করা। আপনারা কউক্কা, বাজারো গরু কিনলাত নি? গরু কিনাত আইছি। হ্যাঁ। যেহেতু কাস্টমার নাই, গরু তো প্রচুর গরু। জি হয়। বুঝছেন? কিন্তু কাস্টমার নাই কেনে ভাই? না, কাস্টমার নাই কেনে, সিলেটের মধ্যে তিন চার জায়গার মধ্যে তো বাজার বই গেছে। জি, জি। তারই পরিপ্রেক্ষিতে মানষে গেছে কাইল, মানে প্রায় 50-60% মানষে কিনি লিছে। গরু কিনি লিছে। গরু কিনি লিছে। তারই পরিপ্রেক্ষিতে কাজির বাজারও এফেক্ট আইছে। এখনকুর বাজারর অবস্থা কিতা? বাজারর অবস্থা যেহেতু তারা বইত আছে, সারা রাইত অপেক্ষা করব। যদি যারা আপনি অন্যান্য ব্যবসায়ী যারা আছে, হ্যাঁ। তারা যদি দোকানপাট লাগাইয়া আয়, তো হয়তো বা 15টার আশার উপরে তারা দাম ছাড়েন। ওই লোকে আমি দাম ছাড়রা না। দাম ছাড়ে আর কিনরা অকলে বলে, কিনরা না। না, তেমন একটা জো নাই। এখন দাম কোন পর্যায়ে হয়? 1 লাখ টাকার গরু কত দাম হয়? 1 লাখ টাকার গরু এখন দাম হয় প্রায় 70-80। ইলা বেচলে তো বাঁচার কোনো উপায় নাই। উপায় নাই। এরা ছাড়তো নায় তো। এর লাগি তো কইছি, যেহেতু দাম ছাড়ের না তো। আচ্ছা, যাই হোক, এখন তো ফাইনাল খেলা ইচ্ছে। শেষ পর্যন্ত তো অইলে ফজরর আগ পর্যন্ত খেলা চলবো। খেলা চলবো ইনশাআল্লাহ। এরপরে তো শেষ না নি? এর বাদেও তো শেষ। হয়তো বেচরা বেচিলতা না, পাওয়ারে লইয়া যাইতা। লইয়া যাইতা কি। তো দেখি আমরা ফাইনাল পর্যন্ত কিতা করে। তবে আমার দৃঢ় বিশ্বাস যে গেইনার অইতা পারতা নায়, কারণ ব্যবসায়ী অকল। ব্যবসায়ী অকল গেইনার অইতা পারতা নায়। ব্যবসায়ী অকল অইতা পারতা নায়, আপনে কোন ধারণা কইরা যে ক্রেতা কম? ক্রেতা কম। গরু বেশি? জি। এনে গেছে কাইল যে 60% মানষে কিনিলিছে, তারই পরিপ্রেক্ষিতে যেহেতু কাজির বাজার এখন বর্তমানে পরিস্থিতি মোকাবিলা করতে হয়। আচ্ছা, যাই হোক, আমরা চাই যে আমরার ক্রেতা অকলও মরতা না, বিক্রেতা অকলও মরতা না, সব বাঁচি যিতা, ওলা একটা পরিস্থিতি হোক। জি, ওলা একটা পরিস্থিতি। ঠিক আছে না? সব বাঁচি যাউকা। জি, ইনশাআল্লাহ। আপনারা দোয়া করউকা, আমরাও দোয়া করি। ওকে, মাসালাম। ওয়ালাইকুম সালাম। বাজারর ভিতরে মারামারি করবা না। আচ্ছা, আচ্ছা। খালি 60,000 কয়নি? না ভাই, ইতা ঢং করি কইছে, এগু কইবো। হাছাউ কইছইন। মাথা ঠিক থাকার কথা না, ঠিক তো আছে। 2.5 লাখ টেকার ডেগা 60-70 কয়, এতে তো অত বড় ডেগা, হ্যাঁ? মাংস কয় মন অইবো? এমনে না পাবে লেগে 10 মন অইযিবো গি, তার 10 মন অইবো। অখন কিতা করবায়, যদি 70,000 বেচিলিবায় নি? ডেগা বাড়িত নিমু গি। লাস্টে? ডেগা নাড়াই করতো, ও ভাই সাহেব, ডেগা নাড়াই করতো। নাড়াই ডেগা নি? হয়, হয়। তে তো ঠিক আছে, তো মাইরো জিতাইয়া 10 লাখ বেচতা পারবায়, অসুবিধা নাই। ঘরর বাচ্চা মাইরুর ঘরাইছি না। গরু তো খুব সুন্দর গরু, ইঞ্জেকশন তো মারছো না ওদের। ইটা ঘরর বাচ্চা ভাই, এর লাগি কই বাড়িত নিতাম, ওই ডেগা। এ রাখলে সমস্যা নাই, কোনো সমস্যা নাই। গরু যদি ন্যাচারাল থাকে, বাঁচবো গরু। আর ইঞ্জেকশন মারলে এটা ভুসি খাওয়াইছে। ভুসি খালি খাওয়াইছে নি? ভুসি খাওয়াইছে না, খালি ছানা খাওয়াইছে। ও। মনে হয় দুই এক বস্তি। কোন দেশো বাড়ি? বিশ্বনাথ। ও, সিলেট বিশ্বনাথ নি? ও। বিশ্বনাথ খালিজুরি। খালিজুরির নি? এ তো সিলেটর গরু ভালা, এই টাইগার বাড়িত। আর কিতা করে? বেচলায় না 2.5 লাখ টেকায়? ও, ওটা গরু আইয়া 50-55। এটা গরু 50-55 নি। এটা কত বা দাম হয়? 50-55। ইয়া, ওলা অবস্থা নেই। জলালপুর ওলা লাভি গেছে। ওই গরুর দাম মানে 40। হ্যাঁ। 50। কে? গেছে কি নি? পাসপোর্ট লইয়া গেছি না ছাড়া? সাব অকল, গরু কিনিয়া, গরুর মালিক চিনিয়া মালিকর আতো টেকা দিবা, অন্য কোনো দালালর আতো টেকা পয়সা দিবা না। ব্যাপারী সাব অকলরে কওয়া যার, আপনারা আপনারার মাঝে যদি গরু কিনা বেচা করইন, সাথে সাথে আসিলে আইয়া রসিদ করবা। কিতা বা, ভালা আছো নি? আর যদি রসিদ করেন না, এখন দামর অবস্থা কিতা? কমি গেছে। বিরাট বাক্কা কম। বাড়ার তো আর সম্ভাবনা নাই মনে হয়। না, গরু আওয়ার সম্ভাবনা আছে, এখন আছে, কিন্তু বার হয়ে গেছে। গরুর বাজারর দাম কমি গেছে। আপনারা দেখউক্কা, আপনারা দেখতা চাইছিলা, মোহাম্মদ আলী, দক্ষিণ সুরমা কামাল বাজার যাউক্কা। আপনারা ময়লা আবর্জনা এখন কামাল বাজার কিতা বাজার চলে নি আজকে? আপনার সীমাত এক জাগাত জমা করিয়া রাখবা। বাজারো 24 ঘন্টা মানুষ আছে পরিষ্কার করার, আর পরিষ্কার না করলে গদি করাইয়া জানাইবা। চাচা, কিতা বা, ভালা আছইন? কিতারে খুব দামও মন নি? দাম ওরে করে সস্তা। কটা বেচছো অখন তাই? 45টার মাঝে ছয় গরু বেচি। ইয়া, তখন যদি দাম লামি যায় তো সারা শেষ। হ্যাঁ? আল্লাহর হুকুম। সারা শেষ? আল্লাহর হুকুম, সব আল্লাহর ইচ্ছে। এখন তো দাম লামাইল, এখন ক্রেতা কম আর বিক্রেতা বেশি। নাকি? বিক্রেতা বেশি, ঠিক আছে। আর কিতা করবা, না থাকলে তো রাখি দিবা, অসুবিধা নাই, পরে বেচবা। না, রাখবা, রাখারও সমস্যা নাই। রাখারও সমস্যা, কম বেশ করে। অত বড় রিস্ক লইলা কেনে রে বাবা? লইলাম আশার আছে। যাই হোক, আল্লাহর আল্লাহ, দেখো কিতা হয়। দামটা যদি বাড়ি যায়, তো লস হোক না, মোটামুটি হয়ে যাউক। আমরা মানুষের যাতায়াতের অসুবিধা করবা না। কেউ যদি রাস্তার কোনো জিনিসপত্র রাখেন, কটা গরু? আপনার মালামাল বাজেয়াপ্ত করা হইবে। বেচিছো কটা? অথবা জরিমানা করা হইবে। ও, তাই লগর নি? আচ্ছা, আচ্ছা। 45টা মানে ছয়টা গরু বিকছে আস্তা ঈদর বাজারে, দেখউক্কা। লিমন মুন্নি। ইটা এবার অইছে? কত অইছে দাম? আজকে কত অইছে? লামি গেছে। যাই হোক, 1 লাখ 10 কালকে অইছে, আজকে 10 হাজার লামি গেছে। গরুর দাম কম আছে নি ভাই? বা গরুর দাম কম। থাকি রসিদ লইয়া যাইবা। ওই যে 1 লাখ, এ, বিশাল নি? রসিদ ছাড়া যদি গরু লইয়া যাইন, আপনার কোরবানি জায়েজ হইতো নায়। আপনার গরুর উপরে মালিকর, বাজারর মালিকর হক অইযিবো। সাব অকল, আপনারা গরু খরিদ করার সাথে সাথে বাজারর বিভিন্ন জাগাত আসিল আছে। দাম অইছে নি? আসিল থাকি রসিদ লইয়া যাইবা। গরুর দাম 10 হাজার নি? বকরির তো এটা 10 হাজার টেকা বিকি যায়। 10 হাজার টেকা বলে ওকে দাম হয়, দেখি রে বা চাচা, 11 রে বা। ইয়া। এ, ও বিশাল যার, ও বিশাল যার। যাই হোক, বাজার একটু মান্দা অই গেছে, কিছুদিন লামি গেছে বাজার, গরুর বাজার। হ্যাঁ, কে করে ভাই, আনজি, তাই কি লাই বাড়ি? দাম অইছে নি? কত অইছে দাম? 52 হাজার। আজকে 52 হাজার অইছে। কালকে কত অইছে? 60 হাজার। আজকে কমছে? এ তো 52 হাজার, আর এর উপরে উঠে না। চিন্তায় আছেন না? চিন্তায় তো। আচ্ছা, আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ভাই, আমি আছি যত হাজির বাজার, আপনে কই? তে অনো আইয়া ফোন দিন জানো, হাজির বাজার আইয়া। প্রচুর গরু, কিন্তু কাস্টমার কম, বুঝছইন নি? লিমন মঞ্চি, লিমন কেবা গাইলাও। বাজারো ফেক অই গেছে। ইটা কত দাম অইছে, চাচা? ওর বাজারো। কত অইছে? অগুনি? ওলা লামা লামছে দাম। আপনারা চাওয়া কত? আমরা তো চাওয়া 80 পয়সা। 80 পয়সা। যাই হোক, গরুর দাম একটু লামি গেছে বাজারো। বহুত গরু দেখো, আমরা ও গল্লি বাজাই। ইটা গরু নি বাবাই? জি, জি, ইটা গরু। বুঝছইন নি? এই, এই। দেখছো নি, বিশালে কিলা মারিয়া আরছিল। পাড়া মারতা পারতা নাই। হ্যাঁ। ইটা বিশাল জুরে কই হতে। কত বিকছে? চাচা, বেচিলছইন নি? কত দাম? লাইভ চলে, লাইভ। জি, জি। 1 লাখ 5। এই, সাবধান। এগু মাঝখানো করে তে সাইড করো। গরু কান্দাত আছে নি? এগু কত ভাই, সেট নাই নি ইটার? অনুক মুরাইও সেট, সেট, আওয়া যাওয়া, হাত দিতে কউক্কা আপনে। আমি দিলে সেট অইবো। আপনে হাত দিলে সেট অইবো। কত দাম অইছে? দাম অইছে 4 লাখ 20। আজকে নি? জি। আর কালকে? গতকালকে 370 দাম অইছে। আজকে আগুয়াইছে? আজকে আগুয়াইছে। আজকে কটা বেচলায় গরু? 13টা বেচছি। দামে না কম দামে? না, আমার মোটামুটি পাইলে বেচছি। মানে মোটামুটি পাইলে, বেশি বাইল করা গেছে না? না, অত দূর না। রইছে কটা আর? রইছে 23টা। ই 23টা বেচিলতা পারবায় আজকে? আশা তো করছি। না, 23টা আজকে আর বেচতা পারতা না, দুই চাইরটা বাড়িত নিতে অইবো। আচ্ছা, এই দুই চাইরটা নেওয়া লাগবে, অসুবিধা নাই। বাকিগুন যাউকগি। ওই, 53টার লগে যদি 23টা রয়, আচ্ছা, আচ্ছা। 13টা রয়, তো কিতা করবা, রাখি দিমু। এখন তো বাজার একটু ডাউন অইছে না রে? ডাউন লাগের না তো, দরদাম তো, কাস্টমার তো আছে। কাস্টমার দরদাম অর। জি অয়। তবে কাস্টমারর সংখ্যা কম। সংখ্যা কম, ওটাও সমস্যা। আর সংখ্যা বেশি অইলে চুপ পড়ি গেল না। জি, জি, পড়ি দিব। হ্যাঁ? পড়ি দিব, দোকান দাকান বন্ধ করি দিব। আপনার দোকান যে এরা। ফাইনাল শট অইবো নি? অইবো না। আর গরম শট না অইলে, মানে এক বলে দুই রান যদি না অয়, তো শট তো মজা লাগে না। আজকে তো ফাইনাল শট অইতো। হ্যাঁ, ফাইনাল শট অইতো, ঠিক আছে না? ছক্কা চাইর অইবো। আর দেখি, আমরাও আছি, দেখি কিতা শট অয়। কাস্টমারে জিতইন নি না, আপনারা জিতইন নি, বুঝতাম অইবো। জি, আচ্ছা। হ্যাঁ? পান্তা ভাত খাওয়া লাগবো। ধন্যবাদ আপনারারেও। আচ্ছা, thank you ভাই। কিতা বা, গরু বেচিলছো নি? জি ভাই। কটা বেচিছো? একটা। কত অয়? কোন সময় বেচিছো? কে ঘুরাও কেনে, বাড়িত যাও। এটা টেকা পয়সা বাড়লে এটা দেখি দিল দাদা। মার্কেট বন্ধ অই যাবে, বেটা, কাপড় লই যাবে। ব্যস্ত না নি বাজার। আরে, ও, কিতা দেখতা ইতা? ও, বালা দাম অর তো। বেচবায় কত? না, সোনা লই নিতা। হ্যাঁ? ইগু 1 লাখ 20 দাম অর নি? ইগু তেলতেলা গরু দেখা যায়। তেলতেলা গরু, কয়টায়? বেচিলছো নি? তে কুরুয়া যাইতা কেনে? কুরুয়া যাইতা না, অন্তনে হনো নিতা আর কি আটাইতা। ও, বিয়াম করাইরায়। বুঝছি, বুঝছি। বেচতায় কত? কই দিছিস না কিন্তু? 1 লাখ 5 অইলে বেচিলি বা। শিওর নি? তাইন কইরা না। 5, 5। কত? খালি 5? 1 লাখ 5 অইলে আমরা বেচিলিমু। শিওর নি? দেখো বুঝিয়া কইরা তো। আচ্ছা, তে আমি একটু ঘুরি আই। তোমরা এর ভিতরে আরো দেখিলাও। 1 লাখ 5 অইলে ওগু বিকি যিবো। ও দেখো। 1 লাখ 5। ঠিক আছে? কিতা কুনটা কইতায় নি? জি, জি ভাই। হ্যাঁ? আমরা আগুন তো বেচিলতাম। এগুন দাম সস্তা লাগি গেছে নি? সস্তা বাবু। ওগু কত আমার ইল্লা ওটা? এটা 5 লক্ষ টাকা দিলাম তো। 1.5 লাখ দিমু। জি না ভাই সাহেব। 125। জি না। 225 দাম, আমরা বেচলাম না। 225-এ বেচলাম না। জি না। কোথায় পড়ে না আমরা এটা বেচতে। এখন আজকে তো বাজার ডাউন অই গেছে। ডাউন করে তো বুঝা যায় না। এর লাগি তো 1 লাখ গেছে গিয়া, 125 দাম অইছে। জি না, দেখো আপনার যেমন যদি পড়ে, নিতে পারেন ভাই। কত পড়ছে? 3.5 লাখ টাকা। অত টেকা পাইতা ভাই, অত টেকা লইয়া আমি আইতাম পারমু বাজার। দেখো গো ভাই, আপনার যদি গরু বড় আছে, 3.5 লাখ টেকা মাল আছে, ঠিক আছে না? কিতা করতাম আমরা, দেখো গো ভাই। 1300 কেজি ওজন। ই 1300 কেজি অইবো তো। ইয়াত গরু দেখা নেই। যাই হোক। ভাই, আপনারা যদি বাঁচাইতে পারেন, আপনারা বাঁচাইতে পারেন। ওই যে ভাই সাহেব কইছইন দোকান লাগাইয়া আনলে আইবা। আইলে তো উঠি যায়, তো উঠিত পারে। নাম কিতা? নাম হইলো কালামিয়া। কোন কালামিয়া? ও যে বন্দরর লালবাজারর কালামিয়া। উসমানীনগরর কালামিয়া। বিরোহী কালা। ওই যে গান গায় বাবা, বিরোহী কালা, বিরোহী কালা। হ্যাঁ? বিরোহী কালা। বিরোহী কালামিয়া নি? ওই বিরোহী কালামিয়া। গান গায় নি বেটায়? গানও আস্তে আস্তে গায়, নাচেও বালা। কালারে পাইলে। হাছা নি? খুব সুন্দর নাচ নাচে। বাহ, বাহ, বাহ। তো দেখা যায় শিল্পী অকল আছইন। জি, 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 আছইন। এরা হইলো গরু শিল্পী। জি, জি, আপনারাও আছইন আমরার লগে। আমরা তো আছি। হ্যালো। কত সুন্দর সুন্দর গরু দেখো। কোথায় ওতে রাখো বা, তারা একটু আরাম আরাম করো। আরাম তো করছে। খাওয়া তো বেদনা উঠি যায়। 2 ঘন্টা একটু কষ্ট করা লাগতো না। এগুলো তো আমাদের গুসা লাগে। গুসা তো হইব। এগুলো দাম কত হইছে, চাচা? দাম হইছে পুরা 4 লাখ 25। 4 লাখ 25। আজকে কত হইছে? আজকে 3.5। কত কমলো? ঠিক আছে তো, বাক্কা ভুল গেছে। 75,000। এখন কিতা করতায়? কিতা করমু? এখন আরো বাড়ার আশায় আছো? বাড়ার আশায় আছি। যদি বাড়ে না, লই আইবা কিনি? কোন জায়গা থেকে আইছলায়? সুনামগঞ্জ থেকে। আটাইয়া নি? না, নৌকায়। নৌকা মিলবো, আজকে মিলবো নি? হ্যাঁ, নৌকা রাখি দিছি। ও, কত টাকা ভাড়া? 20,000 টাকা। কটা গরু লই আইছো? ও, দুইটা গরু লই আইছি। 20,000 শেষ হলো। হ্যাঁ? যা যাও। ও কিতা করবা দেখো। হ্যাঁ? কত বড় বড় গরু দেখো চাই। এক গুজর মাঝে মাংস অইবো তার 20 কেজি। 20 কেজি, এক দাঁত কটা, দাঁত কটা? চাইরটা। চাইরটা, দুইটা। দুইটা, দুইটা। ওটা দুইটা নেই। যুবক আছে। ও, এগু তো আরো মোটা দেখি। হ্যালো। ওয়ালাইকুম সালাম। হ্যাঁ, ভাই, খুব কাছে। জি, জি। আপনার ইন্টারভিউ। আরে। ও, বুঝছি ভাই, thank you. আচ্ছা ভাই, আচ্ছা, বুঝছি। না, না। ও ভাই, হোকা। ওই আসুন ভাই। আচ্ছা, যাক, বাকি তোমারও কিন্তু দাওয়াত রইল, আমি একটা লাইভও আছি, বুঝছেন নি? ওকে ভাই, thank you, আসসালামু আলাইকুম। চাচা, ভালা আছো নি? মন বড় খারাপ লাগে তোমার, কিতা বিষয়? বাপ, আমরা হবিগঞ্জ থেকে আসছি, বাড়ি বানিয়াচুং গ্রাম। বাবা, আমরার ভাগ্য খারাপ, 6 লাখ 30 হাজার টাকা দাম হয়েছিল, এখন দাম হয় 3 লাখ, 2.5 লাখ, 3.5 লাখ। 6 লাখ 30 হাজার দাম হয়েছিল, এখন দাম হয় 3 লাখ, 3.5 লাখ। ইটারে তো নিয়া রাখতে হইলেও বহুত খাবারর দরকার। দৈনিক কত টাকা তারে খাওয়ানি লাগে? দৈনিক তো খানি লাগে বাবা, এখন তো পুত্রে ফালাইয়া পারতাম না। পুত যদি ফাগার ডাকাই তার হয়, টানা থেকে তো ফাও ধরি, এত ধরি জমি ছাড়াই যাতাম। মাংস কত কেজি হইব? তার ফুল বডিতে আছে বা 38 মন। 38 মন? হ্যাঁ, আপনারা টিভি চ্যানেলে। এগু দেশি গরু না বাইরের? দেশের, দেশের, আমরা নিজের ঘরের গাই গরু। বয়স কত তার? বয়স 3.5 বছর। 3.5 বছর। 3.5 বছর, দাঁত কটা? দাঁত চারটা। চারটা। গাড়ি দি লই আইছইন নি? খানি তারে কিতা খাবাইতা? ঘাস নি না কিতা? না কিতা? ডাইল, ভুসি। দামি দামি খাবার। ডাইল, ভুসি। গরু কয়টা? একটাও লই আইছলাইন না আরো আছে? না, একটাও লই আইছি। আমরা ঘরের গাই। আচ্ছা, দেখলা তো আপনারা, দেখো কত বড় গরু দেখো গা। আপনার কাছে কিলা লাগের জানলাম না, তবে আমরা দেখলাম অনেক বড়। চাচার মুখখানো ফুটো হয়ে গেছে গি আজকে। 6 লাখ 25 দাম হইছে, এখন দাম অর 3.5 লাখ। এটা তো আসলে মন ভাঙ্গার কথাও। যাই হোক, দেখো গা, শেষ পর্যন্ত কিতা হয়। হয়, অনেক বড় গরু। হ্যাঁ, বহুত লম্বা এবং বহুত বড়। ঠিক আছে? ইয়া, 8.5 ফুট লম্বা। আচ্ছা, যাও, ঘরর ফুত ঘরো থাকলে টেকা পাইবা এনে। 2 ইঞ্চি কম, 6 ফুট হাইট আছে আপনার টিভি চ্যানেলের নামে। 2 ফুট? 6 ইঞ্চি। 6 ফুট? হয়। সাইজ? আচ্ছা, ঠিক আছে। ওজনে আছে 38 মন। হ্যাঁ? ওজনে আছে 38 মন আপনার টিভি চ্যানেলের। 38 মন তারা মাপছে? হ্যাঁ। আচ্ছা, যাই হোক, 38 মন ওজনর গরু দেখলা আপনারা। আমরা দেখি ওই যে মোটা মোটা গরু আরো আছে দেখি, একটু দেখান যায় না। না, এটাও বড় লাগে না আমার কাছে, এর থেকে ছোট আছে আরো দেখি। কত বিকছে? 2 লাখ 10। ওগু 2 লাখ 10 বিকছে। এগু তো আজকে 2 লাখ 10-এ বিকছে, কালকে হইলে তো বিকলো না। অনেক বড় গরু ওটাও। খুব সুন্দর গরু। মারে নি? এই লাত মারবো দেখিও। জবো করাই তো কষ্ট। গরুও ক্লান্ত হয়ে গেছে, সব বই গেছে। গরু উঠে গেছে অলরেডি। দাম কি হইছে? বাজার লামিয়া গেছে। বাজার লামাই গিয়া গরু শুয়ে আছে না? তারা বুঝছে যে হায়াত বাড়ছে, হ্যাঁ, তারা হায়াত বাড়ছে বুঝছে। যাই হোক, বাজারর ক্রেতা নাই, কম, বিক্রেতা বেশি, তারার মন খারাপ হয়ে গেছে দৌকা। খারাপ হয়ে যে গরু কালকে দাম হইছে 2.5 লাখ, আজকে 1 লাখ 70, 1.5 লাখ, হলো না নি? 1 লাখ 70, 50 এভাবে দাম হয়। তাইলে তো মন ভালা থাকার কথা নায়। যদি যে দাম হইছিল কালকে, আজকে ও দামও যদি হইতে পারতো না, তে তো যাই হোক, ভিউয়ার্স, আমরা নেটওয়ার্ক প্রবলেম আসছিল তো সময়, আবার আমরা আইলাম। আমরা দেখি, একটু দেখাইলে আপনারা থুড়া থুড়া। দেখাই আর সাইডকুর মাইরে আমরা দেখাই মানে। আমার ফাইনাল শট। কিতা কইন, ফাইনাল কিতা অয়? আপনারা লগে থাকউক্কা। দেখরা তো আসলে, বিক্রেতা যারা, তারার মন খারাপ অই গেছে, খুব টেনশনো আছইন, লাখ লাখ টেকা লস অইবো তারার। আমরা আজকে ঐতিহ্যবাহী খাজির বাজার থাকি লাইভ দিরাম আপনারারে। আপনারা সারাদিন থাকি আমরারে জানাইরা যে খাজির বাজার দেখাইবার লাগি। আমরা চেষ্টা করি, আর আপনারা তাড়াতাড়ি শেয়ার করউক্কা এবং লগে থাকউক্কা। আমরা কিছু সময় ভিতরে লাইন কাটি যিবো, কারণ মোবাইলর চার্জ নাই, সারাদিন থাকি প্রোগ্রাম চলের। আমরা আবার লাইভো আইমু, চার্জ দেওয়ার পরে রাত্রে, আপনারা অপেক্ষা থাকবেন। টেনশন করিয়া লাভ নাই, দেখো, তা অইবো। হ্যাঁ। ঠিক থাকার তো কথা না। খাজির বাজার আমরা আছি, আপনারা দেখুন, আমরা নেটওয়ার্কের প্রবলেম হচ্ছে, প্রবলেমর কারণে ব্যবসায়ী যারা আছইন, তারার মন খুব ভাঙ্গি গেছে, মন খারাপ অই গেছে। মন খারাপ অইছে না? হ্যাঁ। এদিকে, এদিকে। ও, এদিকে। দেখউক্কা। আমি 8 মন কাটিয়া দেখাই কসাই। আমি নিজে কসাই। ও, আমি নিজে গরু কাটি। আমি নিজে গরু কাটি। আমার মৌলভীবাজার দোকান আপনার। আমি বিনা বলে গরু লইয়া খাওয়াই নাই। কোনটা 8 মন অইবো? কোনটা অইবো নি? ওটা নি 8 মন? হ্যাঁ, হ্যাঁ, ওইটা। বড় উঠ ছাড়া না, বড় উঠ সহ? বড় মাপিয়া লাভ আছে নি? বড় তো কেজি হিসাব এখন 150 টাকা। পাও লাগাইয়া? পাও বাদ দিলে ইবা পুরা। 300 টাকা কেজি বেটা বড়। বাদ দিলে আর ভাই, এটা 150 করে কেজি ধরিয়াও দিলে মনে বড়। ভাই, ভাই, 8 মন অইবো, বেচারা কইরা কসাই, আমরা তো আর মাতিয়া পারতাম না। জুম্মন কসাই। আমরা কইয়ার আরো কিছু কম অইবো, 8 মন অইতো নায়। ডিপজল কসাই। আমি কইতাম নি? না বা, আমি কইলে বেজার অই যিবা না। হয়। ও, নো বাবু, বেটা, তোমারে, ও, গরু কটা লই আইছো? গরু লইয়া আইছি আমরা 27টা। 27টা লইয়া আইয়া তুমি দেখি রে বাবা, যে হাসি দিরায়, মাঝে দিয়ে বইয়া কান্দিরা। কান্দি তো মানে। তারা যে লসো পড়ে, টেনশন আছে না? কত মাসে ব্যাংকর লোন লইছে, ঋণ আনছে, জন আনছে, বন্ধু টেনশন করতে হবে না। হ্যাঁ? কোনো টেনশন নাই। এটা ঋণ মারবো কিলা? বাড়িত গেলেও তো মাইনষে কত টেকা দেও। কত আছে, কত টেকা দিবা, সুদও লইয়া আইছে। বিভিন্ন জায়গার মানুষ আছে, বুঝলেন? সরকারে মারলো তো আমরা। ইন্ডিয়া যদি খোলা থাকতো না। ইন্ডিয়া আইছে। আইছে। ভারত বন্ধ থাকলে দেশর মানষে পাইলো। আপনে কটা লইয়া আইছলা? 23টা? 27টা। বেচিছইন কটা? একটাও বেচছি না, অলরেডি রয়েছে। ইতা কিতা মাতো? আজও বেচছো না নি? একটাও না। দাম কিতা করে দিবে মনে হয় খালি? করে দি, করে দি। আজকেও বাড়ছে না নি? বাড়ছে না। আরো করে দি গেছে নি? আরো করে দি। এটা ফাইনাল খেলা আর অইবো নি না? বুঝছি। আরি গেছে মনে হয় ফাইনাল। ফাইনাল আর। ও, আর গতবারও আল্লাহ। গতবারও আল্লাহ, এবারও আল্লাহ। হ্যাঁ? এখন কিতা করতে এখন যাই, সামনের লাগি প্রস্তুতি নেও। সামনের বছর বিশ্বকাপও জিততায়। আর লইয়া কামে আইতো না। আর লইয়া আমরা বিটা হারি গেছি গিয়া, বিটা হইতে কি করবো? আর ইটা জোড়া যাইতো না। সব কইলি। সব বন্ধক দিয়া লইয়া আইছো? সব বন্ধক। এ গরুর বাজার লামলো কেনে? কারণ কিতা? আল্লাহ জানে বাবা। লামাই দিছো। গরু পিছে 8000, 9000, 10,000, 20,000 20,000 করে আপনার। আমরা কি করবো? কি করবো? সামনে যেমন আর গরু হইতো না। ওই বাইরের দেশের বহুত গরু, পাবনা, যশোর, 2 বছর, 2 বছর আমরা প্রত্যেক গরুর মাঝে 10,000, 15,000 করে নেয়। ভাই, এটা ব্যাপারে কিতা করতো আর আমিও কিতা করতাম? প্রাণ বাঁচাইতো কিলা? এ বাবু, শুনো, একটা কথা আমি বলি। যদি আইনা কি করবা, তাহলে প্রত্যেক বছর লস খাইয়া যাও, আও। আর আইতাম না পয়সা। আর আবো না। এটা তো বছরই করতে। গত বছর যারা খাইলো, না, এরা দেখি 100 গরু নিয়ে তো। 100 লইয়া না, তার এরা মনে করছিল গত বছর লস হইছে, এবার আল্লাহ দিবা লাভ হইব। আশার উপরে। এখন দেখরা, আশার উপরে। এখন এইবার দেখরা যে একবারে নিরাশ হয়ে গেছে, আর ওই জন্য মানুষ কত জানবো? গেছে কি? আর যারার ক্ষমতা তো আর নাই, কত মানুষে জানবো? বুঝছো নি? তোমার ভাবি যেমন আছে, শেষ ভাই সাহেব, জীবন তো নষ্ট। খাবাইলে ঠিক মতো থাকতে। না। ঠিক আছে, দেখউক্কা আপনারা, আসলে মানুষ কত কষ্টত আছে, যারা বেচরা, বেচরা কত কষ্টত আছে। ও ভালো হইছে। না, না, ভালা হইছে না, ভালা হইলো কিলা? সবউ আমরার ভাই ভাই, আমরা সব বাঁচিয়া চলতাম হইব। চাচা, মন খারাপ নি বা? মন খারাপ আছে একটু, নানি? গরু কটা আপনার? হ্যাঁ? বেচিছইন কটা? আটটা বেচিছইন, কিছু আইছে নি না? আর এগুনতর দাম তো লামি গেছে মনে হয়। এগুন যদি থাকি যায়, তে তার রাখা অত কষ্ট হয়ে যাব না নি? ইতারে খাবানি ফালা তো বহুত জাগারও তো দরকার। এরলাগি খুব কষ্টত আছইন যে কিতা হইব না হইব। হয়, ঠিক আছে, আমরার যারা ব্যবসায়ী তারা আসলে খুব চিন্তিত আছইন, না বেচলেও রাখার সমস্যা, বেচলেও লাখ লাখ টাকা লস। এটা তো কাভার দেওয়া খুব কঠিন হয়ে যায়। গতবারও লস খাইছইন, এবারও লস। সামনে বার আর ব্যবসায়ী অকল মনে হয় বাজারো আইবা করি সম্ভব নায়, মানে বুঝে ধরেন না। বারবার তো মাইর খাইয়া কত মানুষ টিকবো, ঠিক আছে, তো এটা সময় লাগে না কিতা বা? ঠিক আছে না নি? আমরা আর অবশ্য না সান্ত্বনা দিতে পারতাম না, কিতা করবা, আল্লাহ আল্লাহ করো। না কিতা চাইতে আর কিছু করার নাই। আল্লাহু আকবার, আল্লাহু আকবার। চাচা, আর কিছু কইতে পারবে তারারে? না, আপনার কিতা করবে তারারে? এখন যে আজকে বাজু মাই খাওয়া গেছে। অতখান কইরা আমরা তো আর তারারে ফুরাই তারা কইতাম পারমু যে দোয়া করো, আল্লাহ আল্লাহ করো, আমরাও দোয়া করমু নে। তারা তো গতবারও মাইর খাইলা, এবারও খাইলা। এবারও মাইর খাইলা। তা আমরা এখন মনে করলাম যে মাইর না খাইয়া আমরা যদি আমরাও বাঁচি যাই, কুরবানি আলা অকল, আর তারাও বাঁচি যাই, তাহলে হইলেও মোটামুটি জান বাঁচে। এখন মাল আনছেন 50টা, এখন 20টা বিকলে তো আর 30টা তো তার বাঁচা গেল না। মাল কমাই আনতে আসলা নি? মাল কমাই আনতে আসলা না। তে ই বুঝ রবো শুনে আমি পারতাম না। আমি ই বুঝ দিমু কিলা? মাল কমাই আনলে বাজারো পুষাইবা কিলা? হ্যাঁ? আপনারা দেখরা যে ব্যবসায়ী যারা আছইন, তারার মন খুবই খারাপ। আমরার ফোনো আর বেশি চার্জ নাই, আমরা যদি চাই না করা, আমরা পরে আবার লাইভো আইমু, ঘন্টা 2 ঘন্টা পরে চার্জ দিয়া। ঐতিহ্যবাহী হাজির বাজার আমরা আছি, যে হাজির বাজার হাজার হাজার গরু, কিন্তু এখন এই মুহূর্তে ক্রেতা খুবই কম। এবং এনে চাচায় কইলা যে একজনে গরু আনতা 10টা, বেচতা পারতা, কিন্তু লইয়া তো 40টা, 50টা, এ বেচতা কিলা? এখন এই বিষয়টা আসলে কতটুকু কিলা হইব আমরা জানতাম না। তবে অনেক ব্যবসায়ী অকল খুব কষ্টত আছে, শেষ পর্যন্ত এরার অবস্থা কিতা হইব বুঝা যায় না। ও ভাই সাহেব অকল আইছইন গরু কিনতা করি, গরু কিনছইন নি ভাই সাহেব অকল? গরু কিনছইন নি? কত কিনলা? 85,000। তো লাভ করি লিছইন। আজকে কিনছইন নি? ভালা আছইন নি? হয়, হয়। Thank you. দেখউক্কা আপনারা, এই যে গরু, ইলা আমি তো পয়লা দিনে দেখছিলাম ওগুনু, আর বাড়াইছইন না, ওগুনু রইছে। জি না। পয়লা কাজী বাজার আইয়া পয়লা দিন দেখছিলাম ওগুন হলটি ওলা লাইন বান্ধা। ইনতে আর কমলা না দেখি, কিতা বিষয়? কমের ভাই, আনি আর চলে। ও, কমের আন্ডায়। আচ্ছা রে ভাই, বিকিও নি? তে ঠিক আছে। না, না, তে ঠিক আছে। না, আমি আরো কষ্ট পাইলাম, ওই একটা গরু মনে বিকছে না। ও, বুঝছি, বুঝছি। এখন কয়টা রইছে? হ্যাঁ? 45টা। এখন তো আজকে লইয়াই যাই মনে বাড়ি। বেশি আইবা কি? আচ্ছা, আচ্ছা, দেখি শেষ পর্যন্ত ফাইনাল ছোট কিতা হয়। খারাপ হয়ে গেছে নি? ফাইনাল ছোট কিতা বাঁচবায় নি বুঝো? হ্যাঁ? মরলেও 500, গেলেও 500। ও, ফাইনাল ছোট বাঁচবায় নি? আর তো 2 ঘন্টা বাকি আছে। ও ভাই, এখন বিষয় হইল কি, অতটা গরু সিলেট আর আইতা না। অতটা যে রইবা গরু। তারা সিলেট আইছে। গরু যে অতটা রইবা, মানে পাইকার হকলে কিতা করবা? ও সিলেট বাজার দেখলা। মোর ভাই, ভাই। ও বাজার দেখলা, গরু তো গুন্ডা নি। ও সাদা সাদা গরু। কোন জায়গা থেকে আইছো? আইছি বহুত রাইত থেকে। কামাল বাজার থেকে নি? না, না, কামাল বাজার না, খানাবাড়ি। খাটাল বাজার। আমরার নেটওয়ার্কের প্রবলেম করের বাজারো, যার কারণে একটু প্রবলেম অর বারবার। বুঝছো নি? গরু বেশি, কাস্টমার কম। আমরা সিলেটের ম্যাগাজিন টিভি। না, গার্জেন টেলি। হয়। ওরে ভাই, এবার তো ব্যবসা, মানুষ, ব্যাপারে মানুষ, ব্যবসায়ী জানে মারলে। হ্যাঁ? ব্যবসায়ী জানে মারলে। ব্যবসায়ী? ব্যবসায়ীদের অবস্থা আপনার কত টাকা লস হইব? আমরা 2.5 লাখর উপরে আছে লস। লস। আজকে আর দেওয়ার টাইম নাই। টাইম নাই, শেষ গেছে গিয়া। গরু কথা মানুষ পছন্দ করেন না, আপনারা। ও, হয়, গরু তো খালি, আর গরু পাইকার। পাইকার। মানুষ তো নাই। দলাল হলে করে গেছেন বাজার। দলালে কিতা করে? দলালে তো আইয়া যাইব 50,000 টাকার গরু, পার্টির কাছে আরো 10,000 লাগতে পারে। জানি। এ হকল যা ঝামেলা পাইলিছে এবার। সবটা পাইছে। এ, বিশাল নিবে? ও দেখো। ও দেখো। খালি গরু, কাস্টমার নাই। খালি গরু। হয়। ভালা আছইন? হয়, লাইভ। না, আছে। চার্জে একটু প্রবলেম করে, চার্জ কম আমরা ফোনো। যাই হোক, আমরা আসলে ভিউয়ার্স যারা এত কষ্ট পাইরা, বারবার ডিস্টার্ব করে ফোনে, সারাদিন থাকি লাইভ চলে তো বিভিন্ন জায়গা, চার্জে কাভার না, ফোনেও ডিস্টার্ব করে। আমরা আবার রাত্রে দেখাইমু 12টার পরে। কটা বাজে বাজে? এখন তো 8:30, রাত 12টার পরে ফাইনাল শট দেখাইমু আমরা। ফাইনাল খেলা কিতা হয় এখন বুঝতে পারবা আপনারা 12টার পরে। ধন্যবাদ। হয়। আপনারা প্রবাসে যারা আছেন, সবাই দেখি আর বারবারও আপনারা ভিউয়ার্স সকল, লাইন কাটার পরেও বারবার ফুটফুটাই হামাইরা। আপনারাও আগ্রহী আমরা টিভি দেখার লাগি। এবং সিলেটের ঐতিহ্যবাহী কাজির বাজারের অবস্থা কিতা এবং মুসলমান অকলর সবচেয়ে বড় উৎসবর দিন পবিত্র কোরবানির ঈদ। এই ঈদর উৎসব কিলা চলের গরুর বাজারও দেখতা করি আগ্রহী। কিতা করমু, আমরা চেষ্টা করি আর আপনারারে দিবার। আমরা যারা বিক্রেতা অকল আছইন, আমরা পাইকার ভাইসাব অকল, তারা খুব কষ্টত আছইন। সেইতে এরা হয়তো কান্তাও পারইন কিছু কিছু। এই কারণে অনেক কান্দাকান্দি শুরু হয়ে গেছে। কারণ লাখ লাখ টাকা লস, লাখ লাখ টাকা লস। লস তো লস, মানষে সইতে পারে না। হয়। মুখ ফুটিয়া কইতে পারে না। মন খুললে সয়ালে দেখে, কিন্তু অন্তরর আগুন কে দেখে? যার কম আছে, এরার তো অত বেশি কিছু নাই, এক দুইটা যা আছে, এটা তো লাগতো না। কিন্তু যারা 30টা 40টা আনছে, এরা কিন্তু খুব সমস্যা আছে। ভালা থাকউক্কা, আমরা আস্তে আস্তে বারাই যাই গিয়া, হ্যাঁ। কালকে থাকি আজকে বাজার নিরাই, কালকে একটা ঝামেলা আছে। কালকে খুবই ঝামেলা আছিল, আজকে একবারে নিরাই গেছে বাজার। কোনো চ্যানেল নি ভাই, না? এটা YouTube channel. YouTube চ্যানেলও লাইভ চলে। হয়। কিতা কথা বলেন আপনারা, গরু আছে নি বাজারো? গরুর দাম কিরকম? আমরা না, আপনারা কইতা, না, আপনারা তো গরু, আপনারা কইতা আমরারে। দর্শক গরু তো অকলে available, অনেক গরু আছে বাজারো। আশা করলাম আমরা আরো দর নামবো এবং আরো নামতো আশা করলাম। আরো নামতো বাজার। তখন এরা যে, যারা কিনিয়া আনছে, এরা তো কষ্ট পার বেশি, এরা তো লসর বেশি। না, কেউর ভাই লস হইতো। হ্যাঁ? এটা তো ব্যবসা তো তারা, এটা আসলে কোনো লস নাই। লস নাই। বাজার কোনো ব্যবসায়ী ইয়া লস খাইয়া যায় না। লস নাই। মিথ্যা কথা। এটা লস দিব না, এটা লস দিব। কোনো সময় লস খাইয়া যায় না। না, গরুর দামও চায় না, দাম বেশি। ভিউয়ার সকল, আপনারা দেখরা যে আমরা মাতরাম, অনেক জাতর মানুষ, অনেক জাতর মাত শুনা যার, কিন্তু বুঝতাম পারলাম না আসলে কার কষ্ট হইব আর কার খুশি লাগবো। আমরা আছি এবং কাজী বাজারের অবস্থা খুবই খারাপ, প্যাক হয়ে গেছে, আর মানুষও ভিতরে নাই, খালি গরু। সামনের দিকে রাস্তাত কিছু, ওদিকে কিছু মানুষ আছে, ওর ভিতরে মানুষ ঢুকেন না। গরু বেশি, মানুষ কম, ওটা হইলো প্রবলেম। দাম আরো লামতো, ক্রেতা অকলে আশা করে, আর বিক্রেতা অকলে আশা করে যে দাম আরো বাড়তো। তো হইলো কি অবস্থা বর্তমানে বাজারো। আত্তর ভাই, আত্তর আলী, কুয়েত থাকি, thank you. বস, ঈদ মুবারক, ঈদ মুবারক সবাইকে। ফেসবুক লাইভ না এটা? YouTube live. ও, ইউটিউব লাইভ। বকরির বাজার, বকরির। ও দেখউক্কা বকরির বাজার। বকরির বাজারো অকল কাস্টমার দেখি।